ওয়াবি অলে চাইয়ো তো। গোসল গরে দে ন, ফেশাব গইত্তো যাই দে, ঢিলা লই দে টিস্যু দি। টিস্যু দি লই এনে ফেলাই দিয়ে দে, তোঁরান দি মসজিদ গলইয়ে দে, বুইল্লার মাথা ন ধোয়। এত্তর কমবখত ওয়াবি মওদুদি অল। ওয়াবি মওদুদি অল এত্তর কমবখত। ইনত্তু হনো তাকওয়া নাই। আঁই হই দিয়ে, অনরা যাইয়েরে চাইয়ো। টিস্যু দিয়েরে, টিস্যু দি ফুছি ফেলাই দে দে, ইতার বউদ্দিন্নে মাথা ইবা ন ধোয়, ইয়ান ধোয় দে। কমবখত। ইবা ধরি ফেলাই দি দেইক্কো না? আবসে, আবসে। যিবা 30 পারা কোরআন ফরাইবো মসজিদত, ইবা টিস্যু লই গলর গুদি মাথা ন ধোয় দে। ইন আঁই যিন হই, ইন বাস্তব বেগ্গিন লই লইয়ো। হারন ইনত্তু তাকওয়া নাই। উদ্দি হর চোরে ফরি মরি আবায় কাবায়। একটা বেহেস্তি মুলিশা মনে অদ্দে জাহান্নামত বেহেস্তত্তুন ডুব মারি আইস্যি ফাল্লা। কলব একবারে ফুঁসা, কলব একবারে ফুঁসা। ইন জবানত বরকত অইতো ন। ইন কি আরো ফুদিলি আরো গজব অইবো। মসলা খেয়াল রাইক্কো। তাকওয়া বউত বড় জিনিস। এই চঅ, মাহফিল এক্কান গরি আইস্যি দে আঁত্তু উজু ন আছিল? আছিল নে ন আছিল? আবার হই দিবা গরম ফানি দঅ। আঁই উজু গইজ্জুম। আঁই যেদিক্কিন মাহফিল গরি, প্রত্যেক মাহফিলর আগে উজু বানাই ফেলি। বেউজু আঁই মাহফিলত বইতাম ন। এত্তিরে গরম ফানি দি উজু বানাই আবার আইস্যি দে। আর নইলে আঁই কি ইত্তুন ওয়াজ গরি আইস্যি, তো উডি যাই ন ফাইত্তাম। এখন তাকওয়া বউত বড় জিনিস। তাকওয়া ইয়ান বউত বড় জিনিস। ইয়ান মাইনষরে দেখান ফইত্তো ন। قل, অ নবী অনে হঅ, يا عبادي الذين أسرفوا, ও আঁর বান্দা অল, ইয়া নবীর বান্দা, ইয়া নবীর বান্দা, নবীর বান্দা শিখাই দেদ্দে আল্লাহ হইবেল্লাই নবীর বান্দা। তোঁয়ারা তো নবীর বান্দা হইলে শিরিক, এনে শিরিক, টেরাকে টেরাকে শিরিক বেগ্গিন গলর, হানি উডো। শেরে বাংলা হুজুরর দরবারত যদি হনিক্কা ফোয়া লই যাইতো, এই ফোয়ার নাম রাখো। তো হুজুরে হইদে আব্দুর রসুল, রসুলর বান্দা, আব্দুল মুস্তফা, আব্দুন নবী। হুজুরর নাম দিতো দে। শেরে বাংলা হুজুরে, ইবা কি শিরিক ন বুঝে দে না? ন বুঝে আল্লাহ। বেগদ্দে ফোয়ার নাম আব্দুর রসুল, আব্দুন নবী, আব্দুল মুস্তফা। এই নঈমুদ্দিন আল কাদেরী সাহেবর নাম ইয়ান হুজুরে দিয়ে দে। ইন্দি খালফার অইন্য ফারাত দে, ইবার বাফে খালফার গরাই দিয়ে। তো হদে, ফইসা টইসা ন লাইবা না? হদে হুজুর ফইসা লাইগবো না, অনেক্কিনি দোয়া গইল্লে অইবো। হদে কিল্লা দোয়া গইজ্জুম, নাম ধরি হঅ না। আঁই এক আঁসা দোয়া গইজ্জুম না, এক্কান গইজ্জুম, কিল্লা গইজ্জুম ইয়ান হঅ। হদে হুজুর উগ্গা ফোয়া লাদ্দে, হডিল্লা, হদে অনর ডইল্লা। আচ্ছা যা, তোরে আঁর ডইল্লা উগ্গা ফোয়া দিলাম। যদি অয়, তুই নাম ন রাখি জলে ফলে লই যাইস, হাজির ডেরি আঁই দিয়ুম না। তই হুজুরে হযরতে নঈমুদ্দিন মুরাদাবাদী, যিবা আলা হযরতর শাগরিদ, ইবার নামে নাম দিয়ে দে নঈমুদ্দিন। হলো লইয়ে ডুলইয়ো। এই নঈমুদ্দিন আল কাদেরী জগতরে ডুলইয়েরে গেইয়ে গই। ইবা আনোয়ারার কৃতি সন্তান। আজ ঢাকে ফরি লইয়ে, কেত্তে মনে হদ্দে এক্কানা উগ্গা ছাগল লই এলো যে ওরস গরিবেল্লাই। কেত্তে মনে হদ্দে উগ্গা গরু লই যে ওরস গরিবেল্লাই। আজিয়া চট্টগ্রামরে কাঁপাই ছাইড়্যে দিবে। বোয়ালখালী গুরাফইর ঢাকে ওয়াজ গরের। এই কমবখত দুশমনে রসুল অলে বেরি ঘিরি ফেলি। ককটেল ফুডর, দ্রুম দ্রুম ককটেল ফুডর। আল্লামা তৈয়ব শাহ হুজুর কেবলা আইয়্যে দে পাকিস্তানত্তুন। যেত্তে এয়ারপোর্টত নাইম্মি, হুজুররে কশফ দিয়েরে হুজুরে দেখের না ন দেখের? भाइयो, हाथ उठाओ, भाइयो, हाथ उठाओ, मेरे बच्चा को दुश्मनों ने घेर लिया था। আঁর বাইচ্চারে দুশমন অলে ঘিরি ফেলাইয়্যে, এক্কান আত তুলো। হুজুরর মুনাজাত গরনত দেরি নাই। ফুগুদি বারাম্বা, দইন্দি সর্বাতলি, উত্তরদি সরণদ্বীপ, ফছিন্দি খুদুরকিল। ওই মানুষ আইয়্যে দে 20,000-র উঅরে। অনরা কেনগরি আইলেন, কেনে খবর পাইলেন? হদে ভাই আল্লাহর মর্জি। মসজিদর দরজা বাঁধা, মুয়াজ্জিন ঘুম গেইয়ে গই। আফসিয়ান মসজিদর মইধ্যে পাবলিসিটি চলের। নঈমুদ্দিন আল কাদেরী সাহেবে ঘিরি ফেলাইয়্যে, তোঁয়ারা দুঁরো, তোঁয়ারা দুঁরো। হড়ে গেলে কমবখতর টাল। সুন্নি অলর ঢেউ। আজি এডিল্লা সুন্নি অলর মাথা আঁচাই ফেলাদ্দে। এরে, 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 চুরি গরি গরি কমবখতর। ডাক দি, গোসল গরো, উজু বানাও। আইয়ো, দুজনে বইয়ো। হুজুর চোখ কাড়া। কলমা ফরাই দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফরাই। ওবা, তুঁই এহন কি অইয়ো? হদ্দে হুজুর, আঁই এই সাহাবা নই? হদ্দে তুঁই সাহাবা অইয়ো। আচ্ছা, তুঁই সাহাবা অইলেও কলমা ফরাই দন আছে ফরাই দি, তুঁই মদিনা শরীফর জবিন ত্যাগ গরো, যেডে চোগে ফথ দেহে এডে যাইবা গই। জীবনে হনো দিন আঁই রসুলর চোগর সামনে ন ফরিবে, তোঁয়ারে দেহনর ফুঁয়ারে ফুঁয়ারে আঁর চোগর ফানি ফরিবো, আঁর চোগর ফানি ফইল্লে তুঁই ধ্বংস অই যাইবা গই, যেহেতু তুঁই আঁর কলিজার টুকরা চাচারে তুঁই টুকরা টুকরা গরি দিয়ো দে। যা গই তুঁই। ইবা হদ্দে আশ্চর্য না? আরে, নবী তো নারাজ। নবী তো আরো নারাজ। আতিক্কে বক গরি ধইজ্জে কদম চাই। ইয়া রাসূলুল্লাহ, আঁই কলমা ফইজ্জি দে, ও রসুল, নামাজ ফরিবার লাই ন, রোজা রাখিবার লাই ন, হজ গরিবার লাই ন, যাকাত দিবার লাই ন, আঁই কলমা ফইজ্জি দে, সোনার মদিনার নবীরে রাজি গরিবার লাই। খেয়াল গরিবেন, আকিদা কারে হয়? আঁই রসুল বুঝি, আঁই অনর কলিজার টুকরা চাচারে যে সময় টুকরা টুকরা গরি দিলাম, এই সময় আঁই কাফের আছিলাম, টিঁয়ার লোভত ফরি এত বড় কাম গইজ্জি। ও নবী, আঁই এতাল্লাই অনে মনত হষ্ট ফাইয়ো। এহন যেত্তে আঁই মুসলমান অই গেই, কাফের অলর ভিতরে হার কল্লা উয়া লই ফেলাইলে, ও রসুল, অনে খুশি অইবেন। ইয়ান আঁরে এক্কেনে হই ফেলো, আঁই ইবার কল্লা লই ফেলাইয়ুম। এন হইতে আঁর নবী হদ্দে, তইলে তুঁই মুলকে ইয়ামানত যা গই। মুলকে ইয়ামানর মইধ্যে উগ্গা বড় দাজ্জাল উইট্টে। ইতার নাম মুসাইলামাতুল কাজ্জাব। মুসাইলামাতুল কাজ্জাব। এই দাজ্জাল, ইতে 27,000 মানুষ বিরে ফেলাইয়ে। ইতে মুসলমান, নবী দাবি গরের, ইতে নবী দাবি গরের। ইতারে কতল গরি যেদিনে আইবা, এদিনে চোখ খুলিয়েরে তোঁয়ারে চাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। চোখ খুলি চাইয়ুম দে তোঁয়ারে। তুঁই এ ফইজ্জন্ত চাইতাম ন। গেইয়ে গই রসুলরে মাতাইয়েরে, যাইয়েরে মুলকে ইয়ামানত চেষ্টা গরের হাডিবার লাই, ফইত্যেক দিন, ফইত্যেক দিন চেষ্টা গরের। হইদে রসুল, ইয়ান আঁর এবাদত। উদা দুনিয়া, উদা দুনিয়া, উদা দুনিয়া গইলে কি কবর সুন্দর অইবো না? হই। সাইডে দি বেগ্গুনে যিন্দি ফারে ইন্দি লুটফাট গরি হাই ফেলার দে না। হাছা মিছা, হাছা মিছা, হনতা যারা দি লুটফাট, লুটফাট গরি হার। হা গুরু, আছে দে কয়েকজন, শতকরা কয়েকজন ফাইতা ন। এতাল্লাই এক্কান জিনিস মনে গরিবে, ফরিয়ার হক হরণে, গতি নাই তার মরণে। আছে না? ফরিয়ার হক হরণে, গতি নাই তার মরণে। এনগরি লুটফাট কিল্লা গরদ্দে? যে যিন্দি ফাইজ্জে সিন্দি এনগরি লুটফাট কিল্লা গরদ্দে? হতন তোরা, হতন ইতারা, এতা ইনকার গরি কিল্লা গরদ্দে? মত্তি ন? মরণ ফইত্তো না? তে মরণ ফইল্লে তুই লুটফাট গরি ফারে না? হালাল রুজি গরি। আইজ একদিন, ও ভাই, আজিয়েত্তুন 20-30 বছর আগে যারা মরি গিয়ে, বেগ্গুন শতকরা 90 জন বেহেস্ত যাইবো। কিয়া? দিনভর চাষ গইজ্জে, বাস গইজ্জে, বিলত যাই। ঘরদি মাইয়াফুয়া লই গইজ্জে, বাদি মরদফুয়া লই গইজ্জে। সারাদিন ব্যস্ততার ভিতরে আছিল। গোলা ফুরাই ধান তুইল্লি, ইতারার আনন্দ হনো ছার। দুরুগ্গই, কচুর লতি দি অইলে দুয়া ভাত খাইয়ুম, আঁত্তে বছরর ধান গোলাত উডি গেইয়ে। মানুষ খুশি অই গেইয়ে দে না আঁত্তে? মানুষ আঁত্তে এইল্লা খুশি অই গেইয়ে দে না? আবার ইতারা, আঁর বদ্দাতারা হদ্দে ফুত কুইজ্জাও মারি ফেলা গই। আঁর গরু না আবার কেউ খাইতে, কুইজ্জা মারি ফেলা। কুইজ্জা মারি ফেলি, ধান গোলাত উডি গিয়ে। এবেলা 15 দিন হডে বেড়াবি বেড়া গই। মন খুশি অই গেইয়ে দে, শুকুর সবর আছে। আর আইজকাইল্লা মাইনষত্তে শুকুরও নাই, সবরও নাই। তিন খুন্দ গইল্লেও গরু ফইজ্জন্ত বদ্দোয়া দি মারি ফেলে, ভাইগ্য ভালা ট্রাক্টর আইস্যে বুলি। কেন রে? মাইনষর চাহিদা এত বাড়ি গেইয়ে দে, বাড়ি এক্কান গেলে হদ্দে দুইয়ান লাইবো, দুইয়ান গেলে হদ্দে তিন্নান লাইবো, তিন্নান গেলে হদ্দে আছে 3000 লাইবো। এক্কান লইয়েরে কবরত যাইত ফারিবি না? এতিন যার গই কিল্লা গরর আঁরে হঅ। কবরর লাই এক্কানা তৈয়ার আছো না? কবরর লাই এক্কানা তৈয়ার আছো না? মরন তো ফরিবো। হালাল রুজি গরি দুয়ো ভাত খাও। হালাল রুজি গরি দুয়ো ভাত খাইলে ফোয়াছা মানুষ অইবো। এইছো, আঁই দেক্কি দি মালিক, অর্থাৎ কোম্পানি, ফ্যাক্টরির মালিক। মালিকল্লা মিষ্টি লইয়েরে ম্যানেজার গিয়ে। তো হদ্দে, ইন কির মিষ্টি? হদ্দে, স্যার, আঁর ফোয়া মেট্রিকর মাঝে গোল্ডেন A+ ফাইয়ে। আঁই অনল্লা মিষ্টি আনি দি। আতিক্কে থিয়াই গিয়ে। ওডো, তোর ফোয়ারে কেন গইজ্জস দে তুই? আঁই আঁর ফোয়ারে 10 মাস্টার দিলাম, তাও ফার্স্ট ডিভিশন মারি দিল। তোর গো গোল্ডেন A+ কেনে ফাইল? হদ্দে, স্যার, এক কথা হইলে হনো চঅরিত্তুন বিদা গরি দিবা না? হদ্দে, না, দিতাম না। হদ্দে, আঁরে অনে যিন দিয়ন, ইন আঁর চঅরির টিঁয়া। আঁই এডে এক টিঁয়া মারি ন হাই। আর অনে হারা দিন মাইজ্জা বাইজ্জা ফইসা আনিয়েরে ব্যবসা গরদ্দে, এতাল্লাই অনর টিঁয়াত বরকত নাই, ফোয়া ছাড়িলে গুলুম যাইবো, এডিলে গুলুম যাইবো। এতাল্লাই হনো বড় বড় ডাক্তারত্তো ফোয়া ন উডেত্তো। হনো পুলিশত্তো ফোয়া উডের না? মাইজ্জা ফইসা দিবি একবার। হনো কেত্তো ফোয়া ন উডের। হক গরি চলো গই, ফুজ্জি দেইলে চোখ জুড়াইবো, ফুজ্জি দেইলে ভালা লাইবো, হক গরি উত্তালি। ও কদিনই ডঁর মানুষ ন অইবে। আল্লাত্তু যেদিন দয়া লাগে দিন, ফোয়াছা আর ইন্দি অইলে ডঁর মানুষ বানাই দিবো। সারা জিন্দেগি মিন্নত গইজ্জো। হঠাৎ গরি ফোয়া দুয়া তিনো বিদেশ যাই, টিঁয়ার ফাআর ফেলাই দিয়ে। এলা হদ্দে, বাজি, বিল্ডিং ফরে বাইন্দুম। আগে তোঁয়ারা দোনোজন হজ গরি ফেলো, আঁরার হইলজা ঠান্ডা অইবার লাই। এন হদ্দে না? এন হদ্দে না? কিল্লাই গরি, আরামর টিঁয়া, আরামর টিঁয়া। এডিলে আরামর টিঁয়া হামাইয়ে দে। অতীতর বড় মানুষ বেয়াগ্গুনে ইয়ান নিয়েশ ফেলার। ফনির ফলে দুনিয়া বাসা, দুনিয়া বাসা বিল্ডিং গরেদ্দে। ডঁর মানুষ অলে ইয়ান নিয়েশ ফেলার, গালদি বাতাস আইয়েরে যার। মাইনষর মাথা আছে খাইবাল্লা চেষ্টা ন গইজ্জো। হক গরি চলো গই, হক গরি চলো গই। হালাল রুজি গরি চলো গই। এইছো, আঁই চাষ গরি ভাত খাই। আঁই অথচ মাঠত যাইলে ওয়াইজ গরি, মাদ্রাসাত যাইলে ফোয়া ফরাই, মসজিদত যাইলে জুমা ফরাই। তারফরও আঁত্তে ইন ফোয়া ন লাই, ওয়াইজ, নোয়াজ, টিঁয়া ইন আঁত্তে ফোয়া ন লাই। আঁত্তে ফোয়া লাই দে আঁর বাজি তারা গইজ্জে দে, চাষবাস গরি দুয়া ভাত খাইয়ে দে, আঁত্তে ইন ফোয়া লাই। মানুষ আরাম নাই বাজারত, হালিয়া ফরু দুই দিন। ফইর আড়ত্তু না যে ট্যাক্সি গরি কাম্মা মানুষ লাগে। কিন্তু বাজারত, রানিহাট বাজারত মানুষ নাই। বোধহয় কেজুত্তুন মানুষ ন নামে আইজো। তো আঁরা হইদ্দে হালাল রুজি গরি দুয়া ভাত খাও। হালাল রুজি ইয়ান বড় এবাদত। হালাল রুজি গইল্লে এবাদত কবুল অইবো। এলে মাইজ্জে গরি, ধুকাবাজি গরি, হাছা মিছা হই। কি হইবে তুই? গোটা দুনিয়া কেনে বেজালর বা অই গেল গই, আঁই বুঝি ন ফাইল্লাম আঁই। গোটা দুনিয়া বেজালর বা। তোবা, তোবা, তোবা। আল্লাহ, অনরারে হালাল রুজি গরি খাইবার তৌফিক দঅক, আমিন হঅ। হদ্দে ইয়া, ইন ইমানদারর ফুরস্কার, বেইমান অলর ফুরস্কার কি? হবরত দেওনর ফরে, হদ্দে ইয়া, হবরত দেওনর ফরে, হদ্দে يفرشون من النار, জাহান্নামর আগুন দিয়েরে তারে বিছানা গরি দঅ। ويلبسون من النار, জাহান্নামর ফোশাক তারে ফরিধান গরাই দঅ। আগুনর ফোশাক। وبابان مفتوحان من النار, জাহান্নামত্তুন দুইয়ান দরজা খুলি দঅ, গরম গরম বাতাস আইয়ুক কবরত। তো হদ্দে ইয়া কেন অইবো? হদ্দে অ মেডি, মোমেনল্লা তো 70 গজ মোডা অলি, ইতাল্লা মেডি ইক্কের গিন ইক্কে, ইক্কের গিন ইক্কে বাজি যা, আড্ডি ইক্কের গিন ইক্কে মুচরি ফেলা, ইক্কের গিন ইক্কে মুচরি ফেলা। এডিল্লা কবরত হষ্ট ফাদ্দে বেইমান অলে, দুশমনে রসুল অল, আর নেককার ফরেজগার ইমানদার অলে কবরে বেহেস্ত। এতাল্লাই দুনিয়ার হষ্টত্তুন বাঁচে হনোদিন শান্তি নাই, ফইসা থাকিলেও শান্তি নাই, মিন্নত দে মিন্নত, মিন্নত দে মিন্নত। এই দুনিয়ার হষ্টত্তুন শান্তি ফাইবা দে, সুন্দর গরি যদি চলিত জানো, কবরর মইধ্যে যনর ফোঁয়ারে ফোঁয়ারে শান্তি শুরু অই গেইয়ে। কবরত শান্তি না অশান্তি এন হঅ? মোমেনল্লাই শান্তি। কাল্লাই শান্তি? মোমেনল্লাই। দুশমনে রসুলল্লাই অশান্তি। দুশমনে রসুলল্লাই অশান্তি। এতাল্লাই অনরাত্তে ইন খেয়াল রাখন ফরিবো। কবরর ফারত কে যাইয়েরে, ফুতে যাইয়েরে, থিয়াইয়েরে, শুক্রবার দিন নমাজর ফরে একবার সূরা ফাতিহা ফইল্লি, তিনবার কুলহুয়াল্লাহ শরীফ ফইল্লি, তিনবার সাল্লাল্লাহু ফইল্লি, উয়ারে উয়ারে আল্লায় বলে এক খতম কোরআন আদায় গইজ্জে দে সওয়াব দিবো। সুবহানাল্লাহ। তই মা বাবায় হদ্দে ফুল্লে ফুত, শুক্কুরবারে হনো মিক্কা ন যাইস ফুত, দেশে বিদেশে হনো মিক্কা ন যাইস। আঁরার মসজিদত থাই নমাজ ফরিয়েরে, ও ফুত, আঁই মা বাবার কবরত কিনি থিয়াইস। তুই আজি আঁরারে এক খতম কোরআনর সওয়াব দিয়স দে। ও ফুত, আঁরা সাপ্তা ভরসান দি দেইক্কুম। আগামী সাপ্তা তারিখ কিনি আইয়েরে ফরিস ফুল্লে ফুত। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। উগ্গা সূরা ফাতিহার বলে মোহতাজ অইতা। কবর অলা উগ্গা সূরা ফাতিহার মোহতাজ অইতা। যদি হঅ ডাক্তর, তোরার ডাক্তরি যিয়ো শেষ, অলি আল্লাহর ডাক্তরি ইয়ো শুরু। ইতো হঅ না, তোরার ডাক্তরি যিয়ো শেষ, অলি আল্লাহর ডাক্তরি ইতুন শুরু। আল্লাহ, আঁর বাড়ির ফোয়ালে মিলাদুন্নবী গরের, খাজা সাব হুজুর উরুস গরের, বারো আউলিয়ার উরুস গরের। আল্লাহ রে, এত্তর মিলাদুন্নবীর উরুসত বড় উরুস পৃথিবীত আর নাই। আল্লাহ, আঁই উগ্গা গরু দিয়ুম, তুই আঁর ফেডত মইধ্যে ফুজি নাই দি, আল্লাহ দয়া গরি উগ্গা ফুত দে, আঁই হোলত লইতাম, আঁই চোখ ঠান্ডা গইত্তাম, আঁর গিষ্টির ঐতিহ্য রক্ষা অইবার লাই, আঁই মরিলে ফুতে কবরর ফারত যাইবার লাই, আঁরে খাইট্টার হাঁদত লইবার লাই। ও খোদা, তুই আঁরে উগ্গা নেককার ফুত দে, আঁই এক্কান জানর বদলে জান দিয়ুম। এডিল্লা ভেড়ায় হাঁদি উডি, আতিক্কা উগ্গা গরু মইষ মানি ফেলাইলে, দেইবা দে, ফুত আইবো দে 10 মাসর ভিতর, তুঁই চাঁদা দিবা দে 12 মাস ফরে, 10 মাসর ভিতর ফুত হোলত আই গেইয়ে। এইল্লা হাজার হাজার লই দি গয়াল ফইজ্জন্ত লই হই দি গয়াল, গয়াল। ফুতে ইবা এত সুন্দর অইয়ে দে, লুকাই রাখে, মাইনষরে ন দেখায়, মুখ ফরে বুলি। মান্নতি ফোয়া এত সরস অয় দে। এনে আফাতাইজ্জে ফোয়া এত সরস নয়। আফাতাইজ্জে ফোয়া বউত আছে দে, তেমনি ফুত তিয়াই টে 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 গরে। আর মান্নতি ফোয়া বড় আলেম অইবো, বড় ডাক্তার অইবো, বড় দুনিয়া ভাষা শিক্ষিত অইবো। হনে কিয়াত্তে ক্যান্সার বেরাম অইয়ে, হনে ডাক্তারর অষুধ নাই। আল্লাহ, ডাক্তার অল ফিল গইজ্জে। আল্লাহ, আঁর মার ক্যান্সার বেরাম, আঁর বাফর ক্যান্সার বেরাম ভালা গরি দে। আঁই এক্কান জানর বদলে জান দিয়ুম আল্লাহ। আঁই বেশ বেশ গরি মা বাফ ডাইকতাম। এগ্গা গরু ইন আল্লাহ কিছু ন। আল্লাহ, আঁই এগ্গা গরু দিয়ুম। আল্লাহ, তুই আঁর মা বাফর ক্যান্সার ভালা গরি দে। তোঁয়ার এক্কান বড় মকদ্দমা চলের। তোঁয়ার বউত দিনে হক, ফইসা অলে অলে তোঁয়ারে বিভিন্ন কোর্টত ঘুরের দে। তুঁই যদি হঅ, আল্লাহ, আঁই গরিব মানুষ দে, আঁরে বিভিন্ন কোর্টে কোর্টে দুঁরাই হয়রান গরি ফেলার। আল্লাহ, তুই হাকিমর কল্লা মুচরি দে, হাকিমর কলম মুচরি দে, আঁর ফক্কে রায় গরি দে। আল্লাহ, আঁই উগ্গা গরু দিয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। এডিল্লা বউত বড় বড় নিয়ত, বড় বড় নিয়ত। তে এত বড় মজলিসত হত প্রবাসী ভাই অল আছো, এডে আঁর দুবাই অলা, ওমান অলা, কাতার অলা, কুয়েত অলা, সৌদি আরব অলা ভাই অল আছো। অনরা আঁর ফোয়ালরে মন 2 মনি উগ্গা গরু, মন 2 মনি গরু লইলে মনে হয় 50,000 টিয়া। মর্দে মুজাহিদ, এক্কান নিয়ত গরো না। যদি নিয়ত ফুরা অয় দিয়ো, নইলে ন দিয়ো। আর ওয়াবি অলে চাইয়ো তো। গোসল গরে দে ন, ফেশাব গইত্তো যায় দে, ঢিলা লয় দে টিস্যু দি। টিস্যু দি লই এনে ফেলাই দিয়ে দে, তোর আন্দি মসজিদ গলে ইদে বুল্লের মাথা ন দো। এত্তর কমবখত ওয়াবি মওদুদি অল। ওয়াবি মওদুদি অল এত্তর কমবখত। ইনত্তু হনো তাকওয়া নাই। আঁই হই দিয়ে, অনরা যাইয়েরে চাইয়ো। টিস্যু দিয়েরে, টিস্যু দি ফুছি ফেলাই দে দে, ইতার বউত দিনে মাথা ইবা ন দো, ইয়ান দো দে। কমবখত। ইবা ধরি ফেলাই দি দেইক্কো না? আবাসে, আবাসে। যিবা 30 পারা কোরআন ফরাইবো মসজিদত, ইবা টিস্যু লই গলর গুদি মাথা ন ধর দে। ইন আঁই যিন হই, ইন বাস্তব বেগ্গিন লই লইয়ো। কারণ ইনত্তু তাকওয়া নাই। উদ্দি হর সুরে ফরি মরি আবায় কাবায়। একটা বেহেস্তি মুলিশা মনে হদ্দে জাহান্নামত বেহেস্তত্তুন ডুব মারি শিবাল্লাহ। কলব একবারে ফুঁসা, কলব একবারে ফুঁসা। ইন জবানত বরকত অইতো ন। ইন কি আরো ফুঁ দিলে আরো গজব অইবো। মসলা খেয়াল রাইক্কো। তাকওয়া বউত বড় জিনিস। এই চঅ, মাহফিল এক্কান গরি আইস্যি যে আঁত্তু উজু ন আছিল? আছিল নে ন আছিল? আবার হই দিবা গরম ফানি দঅ। আঁই উজু গইজ্জুম। আঁই যেদিক্কিন মাহফিল গরি, প্রত্যেক মাহফিলর আগে উজু বানাই ফেলি। বেউজু আঁই মাহফিলত বইতাম ন। এত্তিরে গরম ফানি দি উজু বানাই আবার আইস্যি দে। আর নইলে আঁই কি ইত্তুন ওয়াজ গরি আইস্যি, তো উডি যাই ন ফাইত্তাম। এক্কান তকওয়া বউত বড় জিনিস। তকওয়া ইয়ান বউত বড় জিনিস। ইয়ান মাইনষরে দেখান ফইত্তো ন। قل, ও নবী, অনে হঅ, يا عبادي الذين أسرفوا, ও আঁর বান্দা অল, ইয়া নবীর বান্দা, ইয়া নবীর বান্দা, নবীর বান্দা শিখাই দেদ্দে আল্লাহ, হইবেল্লাই নবীর বান্দা। তোঁয়ারা তো নবীর বান্দা হইলে শিরিক, এনে শিরিক, টেরাকে টেরাকে শিরিক বেগ্গিন গলর, আনি ওডো। শেরে বাংলা হুজুরর দরবারত যদি হনিক্কা ফোয়া লই যাইতো, এই ফোয়ার নাম রাখো। তো হুজুরে হইদে আব্দুর রসুল, রসুলর বান্দা, আব্দুল মুস্তফা, আব্দুন নবী। হুজুরর নাম দিতো দে শেরে বাংলা হুজুরে। ইবা কি শিরিক ন বুঝে দে না? ন বুঝে আল্লাহ। বেগদে ফোয়ার নাম আব্দুর রসুল, আব্দুন নবী, আব্দুল মুস্তফা। এই নঈমুদ্দিন আল কাদেরী সাহেবর নাম ইয়ান হুজুরে দিয়ে দে। ইন্দি খালফার ন ফার দে, ইবার বাফে খালফার গরাই দিয়ে। তো হদে, ফইসা টইসা ন লাইবে না? হদে হুজুর ফইসা লাইগবো না, অনেককিনি দোয়া গইল্লে অইবো। হদে কিল্লা দোয়া গইজ্জুম, নাম ধরি হঅ না। আঁই এক আছা দোয়া গইজ্জুম না, এক্কান গইজ্জুম, কিল্লা গইজ্জুম ইয়ান হঅ। হদে হুজুর উগ্গা ফোয়া লাদে, হডিল্লা, হদে অনর ডইল্লা। আচ্ছা যা, তোরে আঁর ডইল্লা উগ্গা ফোয়া দিলাম। যদি অয়, তুই নাম ন রাখি জলে ফলে লই যাইস, হাজির ডেরি আঁই দিয়ুম না। তই হুজুরে হযরতে নঈমুদ্দিন মুরাদাবাদী, যিবা আলা হযরতর শাগরিদ, ইবার নামে নাম দিয়ে দে নঈমুদ্দিন। হলো লইয়ে ডুলইয়ো। এই নঈমুদ্দিন আল কাদেরী জগতরে ডুলইয়েরে গেইয়ে গই। ইবা আনোয়ারার কৃতি সন্তান। আজ ঢাকে ফরি লইয়ে, কেত্তে মনে হদ্দে এক্কানা গোসাল লইয়ে লই যে ওরস গরিবেল্লাই। কেত্তে মনে হদ্দে উগ্গা গরু লই যে ওরস গরিবেল্লাই। আজিয়া চট্টগ্রামরে কাঁপাই ছাড়ি দিবে। বোয়ালখালী গুরাফইর ঢাকে ওয়াজ গরের। এই কমবখত দুশমনে রসুল অলে বেরি ঘিরি ফেলি। ককটেল ফুডর, দ্রুম দ্রুম ককটেল ফুডর। আল্লামা তৈয়ব শাহ হুজুর কেবলা আইয়ের দে পাকিস্তানত্তুন। যেত্তে এয়ারপোর্টত নাইম্মে, হুজুররে কশফ দিয়ের, হুজুরে দেখের না ন দেখের? بھائیو، ہاتھ اٹھاؤ، بھائیو، ہاتھ اٹھاؤ، میرے بچہ کو دشمنوں نے گھیر لیا تھا۔ আঁর বাইচ্চারে দুশমন অলে ঘিরি ফেলাইয়ে, এক্কান আত তুলো। হুজুরর মুনাজাত গরনত দেরি নাই। ফুগুদি বারাম্বা, দইন্দি সরবাতলি, উত্তরদি সরণদ্বীপ, ফছিন্দি খুদুরকিল। ওই মানুষ আইয়ের দে 20,000-র উঅরে। অনরা কেনগরি আইলেন, কেনে খবর ফাইলেন? হদে ভাই আল্লাহর মর্জি। মসজিদর দরজা বাঁধা, মুয়াজ্জিন ঘুম গেইয়ে গই। আফসিয়া মসজিদর মধ্যে পাবলিসিটি চলের। নঈমুদ্দিন আল কাদেরী সাহেবে ঘিরি ফেলিয়ে, তোঁয়ারা দুঁরো, তোঁয়ারা দুঁরো। হড়ে গেলে কমবখতর টাল। সুন্নি অলর ঢেউ। আজিয়া এডিল্লা সুন্নি অলর মাথা আঁচাই ফেলার দে। এরে, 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 চুরি গরি গরি কমবখতর। ডাক দিয়ে, গোসল গরো। উজু বানাও, আনি। আইয়ো, দুজন অই বইয়ো। হুজুর চোখ কাড়া। কলমা ফড়াই দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফড়াই। ওবা, তুঁই এহন কি অইয়ো? হদে হুজুর আঁই এই সাহাবা নই? হদে তুঁই সাহাবা অইয়ো। আচ্ছা, তুঁই সাহাবা অইলেও কলমা ফড়াই দন আছে ফড়াই দি, তুঁই মদিনা শরীফর জবিন ত্যাগ গরো, যেডে চোগে ফথ দেখে এডে যাইবা গই। জীবনে হনো দিন আঁই রসুলর চোগর সামনে ন ফরিবে, তোঁয়ারে দেহনর ফুঁয়ারে ফুঁয়ারে আঁর চোগর ফানি ফরিবো, আঁর চোগর ফানি ফইল্লে তুঁই ধ্বংস অই যাইবা গই, যেহেতু তুঁই আঁর কলিজার টুকরা চাচারে তুঁই টুকরা টুকরা গরি দিয়ো দে। যা গই তুঁই। ইবা হদে আশ্চর্য না? আরে, নবী তো নারাজ। নবী তো আরো নারাজ। আতিক্কে বক গরি ধইজ্জে কদম চাই। ইয়া রাসূলুল্লাহ, আঁই কলমা ফইজ্জি দে, অ রসুল, নামাজ ফরিবেল্লাই ন, রোজা রাখিবেল্লাই ন, হজ গরিবেল্লাই ন, যাকাত দিবেল্লাই ন, আঁই কলমা ফইজ্জি দে, সোনার মদিনার নবীরে রাজি গরিবেল্লাই। খেয়াল গরিবেন, আকিদা কারে হয়? আঁই রসুল বুঝি, আঁই অনর কলিজার টুকরা চাচারে যে সময় টুকরা টুকরা গরি দিলাম, এই সময় তাঁই কাফের আছিল, টিঁয়ার লোভত ফরি এত বড় কাম গইজ্জি। ও নবী, আঁই এতাল্লাই অনে মনত হষ্ট ফাইয়্যো। এহন যেত্তে আঁই মুসলমান অই গেই, কাফের অলর ভিতরে হার হল্লা উয়া লই ফেলাইলে, ও রসুল, অনে খুশি অইবেন, ইয়ান আরেক্কিনি হই ফেলো, আঁই ইবার হল্লা লই ফেলাইয়্যুম। এন হইতে আঁর নবী হদ্দে, তইলে তুঁই মুলকে ইয়ামানত যঅ গই। মুলকে ইয়ামানর মইধ্যে উগ্গা বড় দাজ্জাল উইট্টে, ইতার নাম মুসাইলামাতুল কাজ্জাব। মুসাইলামাতুল কাজ্জাব। এই দাজ্জাল, ইতে 27,000 মানুষ বিরে ফেলাইয়্যে। ইতে মুসলমান, নবী দাবি গরের, ইতে নবী দাবি গরের। ইতারে কতল গরি যেদিন্নে আইবা, এদিন্নে চোখ খুলিয়েরে তোঁয়ারে চাইয়্যুম দে, বড় গরি হঅ, সুবহানাল্লাহ। চোখ খুলি চাইয়্যুম দে তোঁয়ারে। তুঁই এ ফইজ্জন্ত চাইতাম ন। গেইয়্যে গই রসুলরে মাতাইয়েরে, যাইয়েরে মুলকে ইয়ামানত চেষ্টা গরের হাডিবার লাই, ফইত্যেক দিন, ফইত্যেক দিন চেষ্টা গরের। হইদে রসুল, ইয়ান আঁর এবাদত। উদা দুনিয়া, উদা দুনিয়া, উদা দুনিয়া গইল্লে কি হবর সুন্দর অইবো না? হই। সাইদ্দে দি বেগ্গুনে যিন্দি ফারে ইন্দি লুটফাট গরি হাই ফেলার দে না। আঁসা মিছা, আঁসা মিছা, হনতা যারা দি লুটফাট, লুটফাট গরি হার। হা গুরু, আছে দে কয়েকজন, শতকরা কয়েকজন ফাইতা ন। এতাল্লাই এক্কান জিনিস মনে গরিবে, ফরিয়ার হক হরণে, গতি নাই তার মরণে। আছে না? ফরিয়ার হক হরণে, গতি নাই তার মরণে। এনগরি লুটফাট কিল্লা গরদ্দে? যে যিন্দি ফাইজ্জো সিন্দি এনগরি লুটফাট কিল্লা গরদ্দে? হতন তোরা, হতন ইতারা, এতা ইনজার গই কিল্লা গরদ্দে? মত্তি ন? মরণ ফইত্তো না? তে মরণ ফইল্লে তুই লুটফাট গরি ফারে না? হালাল রুজি গরি। আইজ, ও ভাই, আজিয়েত্তুন 20-30 বছর আগে যারা মরি গিয়ে, বেগ্গুন শতকরা 90 জন বেহেস্ত যাইবো। কিয়া? দিনভর চাষ গইজ্জে, বাস গইজ্জে, বিলত যাই। ঘরদি মাইয়াফোয়া গইজ্জে, বাআদি মরদফোয়া গইজ্জে। সারাদিন ব্যস্ততার ভিতরে আছিল। গোলা ফুরাই ধান তুইল্লি, ইতারার আনন্দ হনো ছার। দুরুক গই, কচুর লতি দি অইলে দুয়া ভাত খাইয়্যুম, আঁত্তে বছরর ধান গোলাত উডি গেইয়্যে। মানুষ খুশি অই গেইয়্যে দে না আঁত্তে? মানুষ আঁত্তে এইল্লে খুশি অই গেইয়্যে দে না? আবার ইতারা, আঁর বদ্দাতারা হদ্দে ফুত কুইজ্জা মারি ফেলা গই। আঁর গরু না আবার কেউ খাইতে, কুইজ্জা মারি ফেলা। কুইজ্জা মারি ফেলি, ধান গোলাত উডি গিয়ে। এবেলা 15 দিন হডে বেড়াবি বেড়া গই। মন খুশি অই গেইয়্যে দে, শুকুর সবর আছে। আর আইজকাইল্লা মাইনষত্তে শুকুরও নাই, সবরও নাই। তিন খুন্দ গইল্লে, গরু ফইজ্জন্ত বদদোয়া দি মারি ফেলে, ভাইগ্যো ভালা ট্রাক্টর আইস্যে বুলি। কেন রে? মাইনষর চাহিদা এত বাড়ি গেইয়্যে দে, বাড়ি এক্কান গইল্লে হদ্দে দুইয়ান লাইবো, দুইয়ান গইল্লে হদ্দে তিন্নান লাইবো, তিন্নান গইল্লে হদ্দে আছে 3000 লাইবো। এক্কান লইয়েরে হবরত যাইত ফারিবি নে? এতিন যার গই কিল্লা গরর আঁরে হঅ। হবরল্লা এক্কানা তৈয়ার আছো না? হবরল্লা এক্কানা তৈয়ার আছো না? মরণ তো ফরিবো। হালাল রুজি গরি দুয়া ভাত খাও। হালাল রুজি গরি দুয়া ভাত খাইলে ফোয়াছা মানুষ অইবো। এইছো, আঁই দেক্কি দি মালিক, অর্থাৎ কোম্পানি, ফ্যাক্টরির মালিক। মালিকল্লা মিষ্টি লইয়েরে ম্যানেজার গিয়ে। তো হদ্দে, ইন কির মিষ্টি? হদ্দে, স্যার, আঁর ফোয়া মেট্রিকর মাঝে golden A plus ফাইয়্যে। আঁই অনল্লা মিষ্টি আনি দি। আতিক্কে থিয়াই গিয়ে। ওডো, তোর ফোয়ারে কেন গইজ্জস দে তুই? আঁই আঁর ফোয়ারে 10 মাস্টার দিলাম, তাও ফিল্ড ডিভিশন মারি দিল। তোর গো golden A plus কেনে ফাইল? হদ্দে, স্যার, এক কথা হইলে হনো চঅরিত্তুন বিদা গরি দিবা না? হদ্দে, না, দিতাম ন। হদ্দে, আঁরে অনে যিন দিয়ন, ইন আঁর চঅরির টিঁয়া। আঁই এডে এক টিঁয়া মারি ন হাই। আর অনে হারা দিন মাইজ্জা বাইজ্জা ফইসা আনিয়েরে ব্যবসা গরদ্দে, এতাল্লাই অনর টিঁয়াত বরকত নাই, ফোয়া ছাড়িলে গুলুম যাইবো, এডিলে গুলুম যাইবো। এতাল্লাই হনো বড় বড় ডাক্তারত্তো ফোয়া ন উডত্তো। হনো পুলিশত্তো ফোয়া উডর না? মাইজ্জা ফইসা দিবি একগুন। হনো কেত্তো ফোয়া ন উডর। হক গরি চলো গই, ফুজ্জি দেইলে চোখ জুড়াইবো, ফুজ্জি দেইলে ভালা লাইবো, হক গরি উঠতাইলে। ও কদিনই ডঁর মানুষ ন অইবে। আল্লাত্তে যেদিন দয়া লাগে দিন, ফোয়া ছাড়ি দিলে ডঁর মানুষ বানাই দিবো। সারা জিন্দেগি মিন্নত গইজ্জো। হঠাৎ গরি ফোয়া দুয়া তিন্না বিদেশ যাই, টিঁয়ার ফাআর ফেলাই দিয়ে। এলা হদ্দে বাজি, বিল্ডিং ফরে বাইন্দুম। আগে তোঁয়ারা দোনোজন হজ গরি ফেলো, আঁরার হইজ্জা ঠান্ডা অইবার লাই। এন হদ্দে না? এন হতা না? কিল্লাই গরি, আরামর টিঁয়া, আরামর টিঁয়া। এডিল্লা আরামর টিঁয়া হামাইয়ে দে। অতীতর বড় মানুষ বেয়াগ্গুনে ইয়ান ইয়েস ফেলার। ফঅনির ফোয়ালে দুনিয়া বাসা, দুনিয়া বাসা বিল্ডিং গরেদ্দে। ডঁর মানুষ অলে ইয়ান ইয়েস ফেলার। গালদি বাতাস আইয়েরে যার। মাইনষর মাথা আছা হাইবাল্লা চেষ্টা ন গইজ্জো। অক গরি চলো গই, অক গরি চলো গই। হালাল রুজি গরি চলো গই। এই চ, আঁই শ্বাস গরি ভাত খাই। আঁই অথচ মাঠত যাইলে ওয়াইজ গরি, মাদ্রাসাত যাইলে ফোয়া ফরাই, মসজিদত যাইলে জুমা ফরাই। তারফরও আঁত্তে ইন ফোয়া ন লাই, ওয়াইজ, নোয়াজ, টিঁয়া ইন আঁত্তে ফোয়া ন লাই। আঁত্তে ফোয়া লাই দে আঁর বাজি তারা গইজ্জে দে, শ্বাসবাস গরি দুয়া ভাত খাইয়ে দে, আঁত্তে ইন ফোয়া লাই। মানুষ আরাম নাই বাজারত, হালিয়া ফরু 2 দিন। ফইর আড়ত না যে ট্যাক্সি গরি কাম্মা মানুষ লাগে। কিন্তু বাজারত, রানিহাট বাজারত মানুষ নাই। বোধহয় কেজুত্তুন মানুষ ন নামে আইজো। তে আঁরা হইদ্দে হালাল রুজি গরি দুয়া ভাত খাও। হালাল রুজি ইয়ান বড় এবাদত। হালাল রুজি গইল্লে এবাদত কবুল অইবো। এলে মাইজ্জে গরি, ধুকাবাজি গরি, হাছা মিছা হই। আরে, কি হইবে তুঁই? গোডা দুনিয়া কেনে বেজালর বা অই গেল গই, আঁই বুঝি ন ফাইল্লাম আঁই। গোডা দুনিয়া বেজালর বা। তোবা, তোবা, তোবা। আল্লাহ, অনরারে হালাল রুজি গরি খাইবার তৌফিক দঅক, আমিন হঅ। হদে ইয়া, ইন ইমানদারর ফুরস্কার, বেইমান অলর ফুরস্কার কি? খবরত দেওনর ফরে, হদে ইয়া, খবরত দেওনর ফরে, হদে يفرشون من النار, জাহান্নামর আগুন দিয়েরে তারে বিছানা গরি দঅ। ويلبسون من النار, জাহান্নামর ফোশাক তারে ফরিধান গরাই দঅ। আগুনর ফোশাক। وبابان مفتوحان من النار, জাহান্নামত্তুন দুইয়ান দরজা খুলি দঅ, গরম গরম বাতাস আইয়ুক কবরত। তো হদে ইয়া কেন অইবো? হদে অ মেডি, মোমেনল্লাই তো 70 গজ মোডা অলি, ইতাল্লাই মেডি ইক্কেরগিন ইক্কে, ইক্কেরগিন ইক্কে বাজি যা, আড্ডি ইক্কেরগিন ইক্কে মুচরি ফেলা, ইক্কেরগিন ইক্কে মুচরি ফেলা। এডিল্লা কবরত হষ্ট ফাদ্দে বেইমান অলে, দুশমনে রসুল অল, আর নেককার ফরেজগার ইমানদার অলে কবরে বেবিয়স্ত। এতাল্লাই দুনিয়ার হষ্টত্তুন বাঁচে হনোদিন শান্তি নাই, ফইসা থাকিলেও শান্তি নাই, মিন্নুত দে মিন্নুত, মিন্নুত দে মিন্নুত। এই দুনিয়ার হষ্টত্তুন শান্তি ফাইবা দে, সুন্দর গরি যদি চলিত জানো, কবরর মইধ্যে যনর ফোঁয়ারে ফোঁয়ারে শান্তি শুরু অই গেইয়ে। কবরত শান্তি না অশান্তি এন হঅ? মোমেনল্লাই শান্তি। কাল্লাই শান্তি? মোমেনল্লাই। দুশমনে রসুলল্লাই অশান্তি। দুশমনে রসুলল্লাই অশান্তি। এতাল্লাই অনরাত্তে ইন খেয়াল রাখন ফরিবো। কবরর ফারত কে যাইয়েরে, ফুতে যাইয়েরে, থিয়াইয়েরে, শুক্রবার দিন নমাজর ফরে একবার সূরা ফাতিহা ফইল্লি, তিনবার কুলহুয়াল্লাহ শরীফ ফইল্লি, তিনবার সাল্লাল্লাহু ফইল্লি, উয়ারে উয়ারে আল্লায় বলে এক খতম কুরআন আদায় গইজ্জে দে সওয়াব দিবো। সুবহানাল্লাহ। তই মা বাবায় হদ্দে ফুল্লে ফুত, শুক্রবারে হনো মিক্কা ন যাইস ফুত। দেশে বিদেশে হনো মিক্কা ন যাইস। আঁরার মসজিদত থাই নমাজ ফরিয়েরে, অ ফুত, আঁই মা বাবার কবরত কিনি থিয়াইস। তুই আজি আঁরারে এক খতম কুরআনর সওয়াব দিয়স দে। অ ফুত, আঁরা সাপ্তা বড় শান্তি দেইক্কুম। আগামী সাপ্তা তারিখ কিনি আইয়েরে ফরিস ফুল্লে ফুত। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। উগ্গা সূরা ফাতিহার বলে মোহতাজ অইতে। কবর অলা, উগ্গা সূরা ফাতিহার মোহতাজ অইতে। যদি হঅ ডাক্তর, তোরার ডাক্তরি যিয়ো শেষ, অলি আল্লাহর ডাক্তরি ইয়ো শুরু। ইতো হঅ না, তোরার ডাক্তরি যিয়ো শেষ, অলি আল্লাহর ডাক্তরি ইতুন শুরু। আল্লাহ, আঁর বাড়ির ফোয়ালে মিলাদুন্নবী গরের, খাজা সাব হুজুর উরুস গরের, বারোলিয়ার উরুস গরের। আল্লাহ রে, এত্তর মিলাদুন্নবীর উরুসত বড় উরুস পৃথিবীত আর নাই। আল্লাহ, আঁই উগ্গা গরু দিয়ুম, তুই আঁর ফেডত মইধ্যে ফুজ্জি নাই দি, আল্লাহ দয়া গরি উগ্গা ফুত দে, আঁই হোলত লইতাম, আঁই চোখ ঠান্ডা গইত্তাম, আঁর গিষ্টির ঐতিহ্য রক্ষা অইবাল্লাই, আঁই মরিলে ফুতে কবরর ফারত যাইবাল্লাই, আঁরে খাইট্টার হাঁদত লইবাল্লাই। ও খোদা, তুই আঁরে উগ্গা নেককার ফুত দে, আঁই এক্কান জানর বদলে জান দিয়ুম। এডিল্লা ভেড়ায় হাঁদি উডি, আতিক্কা উগ্গা গরু মইষ মানি ফেলাইলে, দেইবা দে, ফুত আইবো দে 10 মাসর ভিতর, তুই চাঁদা দিবা দে 12 মাস ফরে, 10 মাসর ভিতর ফুত হোলত আই গেইয়ে। এইল্যা হাজার হাজার লই দি গয়াল ফইয্যন্ত লই হই দে গয়াল, গয়াল। ফুতে ইবা এত সুন্দর অইয়ে দে, লুকাই রাখে, মাইনষরে ন দেখায়, মুখ ফরে বুলি। মান্নতি ফোয়া তো সরস অয় দে। এনে আফাতাইজ্যে ফোয়া এত সরস নয়। আফাতাইজ্যে ফোয়া বউত আছে দে, তেমনি ফুত তিয়াই টে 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 গরে। আর মান্নতি ফোয়া বড় আলেম অইবো, বড় ডাক্তার অইবো, বড় দুনিয়া ভাষা শিক্ষিত অইবো। হনে কিয়াত্তে ক্যান্সার বেরাম অইয়ে, হনে ডাক্তারর অষুধ নাই। আল্লাহ, ডাক্তার অল ফিল গইজ্যি। আল্লাহ, আঁর মার ক্যান্সার বেরাম, আঁর বাফর ক্যান্সার বেরাম ভালা গরি দে। আঁই এক্কান জানর বদলে জান দিয়ুম আল্লাহ। আঁই বেশ বেশ গরি মা বাফ ডাইকতাম। এগ্গুয়া গরু ইন আল্লাহ কিছু ন। আল্লাহ, আঁই এগ্গুয়া গরু দিয়ুম। আল্লাহ, তুই আঁর মা বাফর ক্যান্সার ভালা গরি দে। তোঁয়ার এক্কান বড় মকদ্দমা চলের। তোঁয়ার বউত দিনে হক, ফইসা অলে অলে তোঁয়ারে বিভিন্ন কোর্টত ঘুরের দে। তুঁই যদি হঅ, আল্লাহ, আঁই গরিব মানুষ দে, আঁরে বিভিন্ন কোর্টে কোর্টে দুঁরাই হয়রান গরি ফেলার। আল্লাহ, তুই হাকিমর কল্লা মুচরি দে, হাকিমর কলম মুচরি দে, আঁর ফক্কে রায় গরি দে। আল্লাহ, আঁই উগ্গুয়া গরু দিয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। এডিল্যা বউত বড় বড় নিয়ত, বড় বড় নিয়ত। তে এত বড় মজলিসত হত প্রবাসী ভাই অল আছো, এডে আঁর দুবাই অলা, ওমান অলা, কাতার অলা, কুয়েত অলা, সৌদি আরব অলা ভাই অল আছো। অনরা আঁর ফোয়ালরে মন 2 মনি উগ্গুয়া গরু, মন 2 মনি গরু লইলে মনে হয় 50,000 টিঁয়া। মর্দে মুজাহিদ, এক্কান নিয়ত গরো না। যদি নিয়ত ফুরা অয় দিয়ো, নইলে নদিয়ো।